ดีมีศีลธรรมเหมือนมีเงินปัน เงินหมื่นมีศีลบ่ตุ๊กข์ ขมขื่นมีธรรมใจ๋บ่อ่อนแอ ขาดศีลเหมือนปลานิลติดเบ็ด ขาดธรรมเหมือนปลาสะเด็ดติดแห ฟังธรรมเอาธรรมะดูแล ถือศีลเอาศีลยึดเหนี่ยว ถึงโลกนี้จะวุ่นวาย จิตใจ๋ภายในบ่ห่อเหี่ยว มีศีลธรรมยึดเหนี่ยวจิตใจ๋ก็จะมั่นคง ตุ๊กข์หนักจะก๋ายเป๋นเบา ถ้าเฮาฮู้จักป่อยปลง ธรรมะพระพุทธองค์ยืนยงเป๋นยาขนานเอก ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา บารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมศรัทธานาบุญพุทธศาสนิกชนตี้จองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม คลื่นธรรมะคลื่นสีขาวเพื่อจาวประชา ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ส่งสัญญาณออกอากาศตางสถานีวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ ในเมตตาพ่อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ตลอดจ๋นญาติโยม FC แฟนรายก๋านทุกๆ ท่านเน่อ ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว เฟซบุ๊กไลฟ์ของสถานีวัดฝายหิน เฟซบุ๊กไลฟ์ของญาติธรรมสาธุชนตี้ได้เข้ามาแล้ว ก็ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอนสาระดีๆ โดยก๋านกดแชร์ กดลิงก์ กดไลก์ รายก๋านนี้ไปยังหน้าจอของเปื้อนๆ ของท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน นำรายก๋านนี้มาปบปะกับทุกท่านทั้งตางสถานีวิทยุ และตางหน้าจอเฟซบุ๊กไลฟ์ตั้งแต่เวลานี้ ปะกั๋นวันนี้ก็เป๋นวันหยุดสุดสัปดาห์ วันเวลา ก๋านเวลา คลาดเคลื่อนคล้ายย้ายไปด้วยความรวดเร็ว วันเวลาบ่าเดี่ยวเวย เผลอแป๊บเดียว ปี๋เก่า เผลอแป๊บเดียว เดือนมีนาก็จะสิ้นสุดไป เมษาก็จะเข้ามาแตนตี้ ปี๋ใหม่เมืองก็จะมาเถิงแถมแล้ว ก็ดังตี้ญาติโยมศรัทธานาบุญเฮาได้ฮู้ได้ทราบ ก๋านเวลาผ่านป๊นไป เตื๋อนตั๋วเก่า เตื๋อนเฮาเจ้าข้าตังหลายว่า บัดนี้เราทำอะไรกันอยู่ ตลอดเวลา 24 ชั่วโมง ตี้มีครบเหมือนกั๋นหมด บ่ว่าจะเป๋นยาจก วณิพก ขอตาน ไปจ๋นเถิงเจ้าฟ้ามหากษัตริย์ ก็มีเวลาเต้าเดียวกั๋น 24 ชั่วโมงเหมือนเดียวกั๋น พระเจ้าพระสงฆ์องค์เณรก็เต้ากั๋น ข้าราชก๋านก็เต้ากั๋น ปี้น้องญาติโยมศรัทธา หาเจ๊ากิ๋นค่ำก็มีเวลาเต้ากั๋น จะต่างกั๋นก็ว่าใครจะบริหารเวลา หื้อบังเกิดประโยชนะ หื้อเกิดประโยชน์คุ้มค่า หรือจะป่อยเวลาหื้อป๊นไปเป๋นวันเป๋นวัน เพราะนั้นในหลักธรรมะในตางพระพุทธศาสนา พระองค์ก็ได้เตื๋อน หรือว่าได้ตรัสสอน หื้อเฮาต้านตังหลาย อย่าได้ประมาทในชีวิต หื้อน้อมกึ๊ดอยู่เสมอว่า เตื๋อนตั๋วเก่าว่าเวลาป๊นไปป๊นไปเนี่ย เฮาเยียะหยังกั๋น ทำอะหยังกั๋นอยู่ ดีหรือไม่ เป๋นประโยชนะหรือไม่ ไม่มีใครรู้เท่าตัวเรา เพราะนั้นก็ฝากไว้เน่อ กับสาธุชนญาติโยมต้านตังหลายตวย ขอน้อมต้อนรับทุกท่านเน่อ ต๋อนนี้ตางหน้าจอเฟซบุ๊ก ก็ไหลกั๋นเข้ามา ก็ขอบคุณตี้บ่ละกั๋นเนาะ ตุ๊ลุงก็ต้องขอสุมาอภัยเน่อ บางวันก็หายไปจากหน้าจอ บางวันก็โผล่ขึ้นมา ปลุบปลุบโผล่โผล่ เจ้จื้อรายก๋านปลุบปลุบโผล่โผล่เน่อ ก็ด้วยเหตุผลตี้ได้แจ้งมาตลอดว่าบางวันธาตุขันธ์บ่สมบูรณ์เนาะ อู้ง่ายๆ ก็คือสุขภาพ ช่วงนี้ก็ฮู้สึกจะแย่ ประกอบกับบางเตื้อก็มีภารกิจ มีศาสนกิจตี้ต้องทำ ก็เลยทำหื้อบ่ได้มาปบมาปะกับเอฟซี กับญาติโยมตังหลายสม่ำเสมอ ก็ต้องขอสุมาอภัย ส่วนตางสถานีวิทยุนั้นได้รับเมตตาจากท่านผู้อำนวยก๋าน โดยเฉพาะต้านเจ้าพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นตางท่านอาจ๋ารย์พระมหาประสิทธิ์ ทั้งสองคลื่นหลัก วันไหนตี้ตุ๊ลุงบ่ได้จัดสด เปิ้นก็จะเอาเทปรายก๋านมาออก เสียงมีอยู่ตลอด ไม่เคยขาด แต่ว่าตั๋วเก่า หรือว่าตั๋วสดๆ เป๋นๆ ตางหน้าจอนี่จะพลุบๆ โผล่ๆ เน่อ วันนี้เฮาต้านตังหลาย ก็ยังอยู่ในสถานก๋ารณ์บ้านเมือง จะว่าจาใด ฮ้อนฮ้ายก็แม่นเนาะ เดือดร้อนทั่วหัวระแหงก็แม่น โดยเฉพาะเชื้อเพลิงหลักก็คือน้ำมัน ซึ่งเป๋นสิ่งจ๋ำเป๋นในก๋านดำเนินชีวิต จะไปหั้นไปนี่ก็ต้องใจ๊น้ำมัน ใจ๊รถ ใจ๊ยานพาหนะ ในช่วงนี้ก็ข่าวคราวตี้ปรากฏต๋ามสื่อ ต๋ามหน้าจอทีวี ภาพตี้หันก็คือปี้น้องญาติโยมศรัทธา ประชาชนเข้าคิวกั๋น โอ้ ยาวเหยียดหลายกิโลอยู่ เปื้อรอเติมน้ำมัน ก็เป๋นภาพตี้เฮาบ่ล่ำได้หัน บ่เกยหันเนาะ ในช่วงนี้ความเดือดร้อนเกิดขึ้น ข้าวของก็แปง เมื่อน้ำมันขึ้นอย่างเดียวเนี่ย อย่างอื่นมันก็เป๋นลูกโซ่ เปิ้นก็บอกว่าก้าขนส่ง ก้าใจ๊จ่ายมันสูง เพราะนั้นก้าครองชีพต่างๆ มันก็ขึ้นไปต๋ามนั้น ก็ร่วมกั๋นเป๋นก๋ำลังใจ๋ เฮาจะฮ่วมกั๋นฝ่าฟันปัญหาอุปสรรคต่างๆ นี้ไปตวยกั๋น บ่ใจ้ว่าก้าญาติโยมศรัทธาเน่อ ได้รับผลกระทบ ในวัดในวา พระเจ้าพระสงฆ์องค์เณร ก็ได้รับผลกระทบเช่นเดียวกั๋น อย่างตี้เปิ้นว่าคราใดตี้ญาติโยมศรัทธายิ้ม หน้าต๋าเบิกบานแจ่มใส ผลนั้นไซร้ก็เถิงวัด พระเจ้าพระสงฆ์ ก๋านทำบุญสุนตานหยังก็พร้อมกั๋น แต่ว่าวันใดตี้ คราใดตี้ปี้น้องญาติโยมศรัทธาเดือดร้อน วัดก็ได้ฮับผลกระทบไปตวย ก็ขอเป๋นก๋ำลังใจ๋หื้อทุกท่านเนาะ แต่แหมอันนึ่งตี้จะฝากก็คือจะไปมือเติบเน่อ ก๋านจะใจ๊จะจ่าย ก๋านจะซื้อหยังต่างๆ ก็ต้องกึ๊ดหน้ากึ๊ดหลังละ เพราะเฮาบ่ฮู้ว่าอะหยังจะเกิดขึ้นในอนาคต ต๋ามตี้เปิ้นต๋ำนายตายตั๊กก็ดี ต๋ามตี้ตางโหรก็ดี ตางหมอดูต่างๆ เปิ้นวิเคราะห์ไว้ ก็บ่ควรตี้จะมองข้าม เพราะว่าบางอย่างมันก็มีผลตี้จะต๋ามมา เพราะนั้นวันนี้ตุ๊ลุงจะเอาหยังก็ หนังสือปี๋ใหม่เนาะ หนังสือปี๋ใหม่ กำต๋ำนายตายปี๋ใหม่ กำตายตั๊ก กำทำนาย ต๋ามตี้คนไทยเฮาได้ยึดถือ ได้ปฏิบัติกั๋นมาเป๋นประจ๋ำตลอดตั้งแต่บรรพบุรุษบรรพชนเฮามา ก็ยึดเอาหนังสือปี๋ใหม่เมือง ฉบับวัดธาตุคำ ในเมตต๋าต้านเจ้าอาจ๋ารย์พระครูอดุลศิลกิจ ตี้ได้คำนวณ ก็ตลอดจ๋นตางโหราศาสตร์ โหราจารย์ต่างๆ ตี้เปิ้นกึ๊ดเปิ้นคำนวณ ตั้งแต่โหรหลวงเป๋นต้น โดยเฉพาะล้านนาเฮาได้ยึดถือ ได้เอาเป๋นแบบฉบับปฏิบัติมาโดยตลอด เพราะนั้นก็จะได้นำมาอู้จ๋า หรือว่ามาอ่านเนาะ มาอ่านหื้อฟังว่าปี๋นี้สังขารไปวันใด สังขารล่องวันไหน แล้วก็วิธีปฏิบัติ เปิ้นเยียะจาใดพ่อง ต๋ามหนังสือปี๋ใหม่ล้านนา ฉบับของวัดธาตุคำ ตี้เปิ้นได้ลิขิตแต่งแต้มคำนวณไว้ เปิ้นได้กล่าวไว้ว่า มังคละวุฒิ สิริสุภมัสสุ จุลศักราช ได้ 1,387 ตั๋ว ปี๋มะโรง ปี๋มะโรงฉนำ กัมโพธิ อันนี้ต๋ามตี้เปิ้นเขียนไว้เน่อ เข้ามาในกิมหัน จุลปักษี ทวาทัสสะหมี ภูมิวาระ ทางไหน ไทยล้านนาภาษาเปิ้นว่า ปี๋ดับไส้ เดือน 7 แฮม 12 ค่ำ อ่านหนังสือเดี๋ยวตั๋วมันนิ่ว ต้องได้ใจ๊แว่นขยายนะ เดือน 7 แฮม 12 ค่ำ 12 ค่ำ พร่ำว่าได้วันอังคาร ไทย เพราะว่าวันเปิกสะแงะ ตรงกับวันตี้ 14 เมษายน พุทธศักราช 2569 ยามนั้น รวิสังขาร มีต๋นเรื่อเรืองงามประดุจจะดั่งคำสิงห์ สถิตอยู่ทิพยวิมาน ทิพยวิมานมิน ราศีประเทศ ก็ประดับต๋นโดย เครื่องอาภรณ์วิเศษ สังก๋าร อันงามผ่องแผ้ว มีสีดั่งแก้วประภา และมีสีดั่งแก้วประภาเลิศแล้ว ประดับต๋นด้วยรัตนมณีแก้วประภา ตั้งขจรหู และก็สุบกระโจมหัว มีวรรณะอันเรืองรุ่ง รัศมีปุ้งงามต๋า มีหัตถา คือว่ามีมือสี่เบื้อง มือขวาบนถือจักร มือขวาตังลุ่มหรือว่าด้านล่าง เอามาปาดไว้ตี้ตัก มือซ้ายบน ถือประคำ มือซ้ายล่างถือกระออมแก้ว แล้วก็ขึ้นยืน ก้มเหนือหลังราชสีห์ ในกาละยามดี ยามนั้นก็เสด็จลุกจากหนอุตระ สู่หนอีสาน ยัวริญาติไปสู่เมษราศี ก็ออกจากทิพยวิมานดีผ่องแผ้ว แล้วก็เสด็จลีลาด้วยพหุพลนิกายโยธา ยามนั้นเป๋นเวลายาม 10 นาฬิกา 42 นาที 36 วินาที เป๋นยามดี คนตังหลายจึงฮ้องว่าวันสังขารล่อง สังขารล่องวันตี้ 14 เมษายน เวลา 10 นาฬิกา 42 นาที 32 วินาทีเนาะ แล้วก็กาละนั้นวาระแห่งนางเตวดา จื้อยามาหมดแล้ว ก็มานั่งเหยียดแข้ง แล้วก็ยื่นไป ยังมีนางเตวดาจื้อยามา ก็ถือเอาดอกไม้นามปี๋ คือดอกดู่ ยืนอยู่ท่าฮับเอา ปี๋นี้สังขารไปวันอังคาร สังขารล่องไปวันอังคาร สังขารยืนก้มไป ก็คือยืนตางบนหลังพาหนะ แล้วก็ก้มหน้าตวย สังขารยืนก้มไป จะเกิดโต้ษเดือดฮ้อนแก่จาวบ้านจาวเมือง จะเกิดตุ๊กข์โศกนัก จะเกิดอัคคีภัย บ้านเมืองแห้งแล้ง ฝนมีเสมอดีตลอดปี๋ จะได้ยินเสียง จะได้ยินเสียงฝน เดือน 7 แฮม 13 ค่ำ ลองสังเกตผ่อเน่อ เดือน 7 แฮม 13 ค่ำ เปิ้นบอกว่าจะได้ยินเสียงฝน ก็คือจะมีฝนตกเป๋นต้นไป ไปจ๋นเถิงเดือน 8 แฮม 11 ค่ำ ก็จะเริ่มตกไป ฝน ก็ฮ้องว่าโอชารสดินปอประมาณ ต้นข้าวรวงข้าวดีปานก๋างเน่อ ต้นข้าวรวงข้าวดีปานก๋าง คนเกิดวันจั๋นทร์จักมีโจคลาภ คนเกิดวันจั๋นทร์จะมีโจคลาภ แต่ยายพองอะ มันจะว่ามาซื้อกับลอตเตอรี่เป๋นเน่อ คนเกิดวันจั๋นทร์ จะมีโจคมีลาภ คนเกิดวันอาทิตย์จะมีเคราะห์ คนเกิดวันพุธก๋างคืนและวันศุกร์ ก็จะไปประมาท จะเกิดอุบัติเหตุ ทำหื้อเสียทรัพย์ เสียเงินเสียทองฮ่วมกับคนอื่นเปิ้น เปิ้นหื้อปู๋จามหาธาตุเจ้าเจดีย์ แล้วก็หื้อสระสรงสรงน้ำพระพุทธรูป ปู๋จาไม้ก๊ำ เอาไปก๊ำไม้สะหลี ต้นโพธิ์ แล้วก็ปู๋จาเข้ากู้อายุ แล้วก็หื้อจุดเตียน สะเดาะเคราะห์ สืบจะต๋า ก็จะป๊นจากเคราะห์เข็ญเวรโต้ษตังหลายตังมวล อันนี้ต๋ามตี้เปิ้นต๋ำนายตวาย หรือว่าหนังสือปะกะตืนตี้เปิ้นคำนวณเนาะ ในวันสังขารล่อง หรือว่าวันสังขารไปนั้น ก็หื้อปากั๋นไปสระสรงสรงน้ำสระเก๊าดำหัว ตี้ตางไขว้ ตี้ต้นไม้ใหญ่นอกบ้านนอกจายคา บิ่นหน้าไปตางทิศใต้ แล้วก็เอาน้ำส้มป่อยสระเก๊าดำหัว อาบองค์สรงเกศเกล้าแล้ว ก็คือก่อนตี้จะเอาอาบองค์สรงเกศเกล้านั้นก็หื้อมนต์ หรือว่าเป่ามนต์คาถา ต๋ามตี้เฮาได้ปฏิบัติกั๋นมา กำตี้เปิ้นมนต์ส้มป่อย สรุปส้มป่อย เป๋นคาถาว่า สัพพะทุกขา สัพพะพยา สัพพะอันตรายา สัพพะคหา สัพพะอุปัทวา โอม ทุเร เพตะ สวาหาย อันนี้เป๋นคาถาตี้เป่าลงน้ำขมิ้นส้มป่อย อันนี้ดำหัวตั๋วเก่าเน่อ บ่ได้หมายถึงว่าไปดำหัวป้อแม่ครูบาอาจ๋ารย์เตื้อนะ วันสังขารล่อง ตี้ปฏิบัติตี้เปิ้นเยียะกั๋น เอาน้ำส้มป่อย ตระเตรียมน้ำส้มป่อยเสร็จแล้ว ไปสระสรงตี้หนตางไขว้ ตางแพ่ง สามแยก สี่แยกหมู่นี้ ต้นไม้ใหญ่ไม้หลวงก็ดี โดยหื้อออกไปนอกจายคาเฮา แล้วก็บิ่นหน้าไปตางทิศใต้ ก็เอาน้ำขมิ้นส้มป่อยยื่นโยงเสร็จก็เป่ามนต์ด้วยบทคาถาตี้เปิ้นว่า สัพพะทุกขา สัพพะพยา สัพพะอันตรายา สัพพะคหา สัพพะอุปัทวา โอม ทุเร เพตะ สวาหาย สามรอบเป่าลงไปแล้วก็เอาสระสรงสรงน้ำ เพราะว่าปี๋นี้ สะหลี หรือสิ่งตี้เป๋นมังสะหลี อยู่ตี้หูดัง กาลกิณี กาลกิณีอยู่บ่าซ้าย จัญไรอยู่บ่าขวา คือเอาน้ำส้มป่อยเจ็ด เจ็ดออก เจ็ดบ่าซ้าย เจ็ดบ่าขวา นะ มหากาลกิณี หื้อมันหมดมันใสไป เจ็ดสิ่งตี้มันบ่ดีบ่งามออกไป แล้วก็ปากั๋นไปนุ่งผ้าใหม่ เปลี่ยนเสื้อผ้าใหม่ อันนี้เป๋นฮีตตี้เฮาได้ปฏิบัติกั๋นมา แล้วก็เอาดอกไม้นามปี๋ ดอกไม้นามปี๋ พญาดอกให้เด้อ ปี๋นี้ดอกดู่ บ่ค่อยหันแล้วเน่อ บ่าเดี่ยวบ่ค่อยมีละ ดอกดู่ เมื่อก่อนเป๋นดอกสีเหลืองๆ นะ บ่าเดี่ยวนี้ต๋าม ดูเหมือนจะแถวถนนต๋ำบลป่าแดดนี่บ่ค่อยหันนะ เมื่อก่อนนี่ปู๊น ต๋ามในเวียงมีอยู่ ตี้วัดนี่ก็มี แต่ว่าต๋อนนี้ต๋อน ต้นสูง ต๋อน ปี๋ใหม่นี่เปิ้นจะออกดอกเหลือง เมื่อก่อนนี่เปิ้นจะหักไปเหน็บหน้ารถ เหน็บบ้าน เหน็บจอง มันมีก็เอาใบมาได้เน่อ ใบไม้ดู่ ดอกดู่น่ะ จะเอามาประดับเพื่อเอาเคล็ด คือเป๋นมังคละมงคล เอามาเหน็บไว้ต๋ามประตู๋บ้าน ประตู๋ร้านก๊า ประตู๋หอเฮือน เหน็บ ถ้ามันดอกมันมีก็เอามาเหน็บหัวเหน็บเกล้า ก็เปิ้นฮ้องว่าเอามิติ เอาเป๋นมังคละมงคลตวย ในเดือน 7 แฮม 13 ค่ำ ค่ำว่าวันเม็งวันปุ๊ด ไทยว่าวันกัดเม็ด ตรงกับวันตี้ 14 เมษายน วันตี้ 14 เมษายน เป๋นวันอุติ คือวันเน่า ปี๋นี้เน่าวันเดียว ปี๋นี้พระทินนาธิกะ คือปกติต๋ามปี๋มีอยู่ครบ 365 วัน ห้ามทำมังคละมงคลในวันนี้ คือวันเน่า เปิ้นบ่หื้อวิวาทะ บ่หื้อผิดเถียงกั๋น บ่หื้อดุเดือดด่ากั๋น อย่าได้ทำมงคลต่างๆ ในวันนี้ จะเกิด ก็จะปากั๋นบ่สุขสำราญ เพศภัยจะเกิดกับต๋น และก็กับบ้านกับเมือง หื้อได้ปากั๋นขนทรายเข้าวัด กวาดข่วงวัด ข่วงไม้สะหลี ลานเจดีย์ วิหาร จะได้ป๊นจากเคราะห์เกณฑ์เวรโต้ษ อันนี้เป๋นกำตำนายตี้เปิ้นได้ตำนายตวยตั๊กไว้ ในเดือน 7 แฮม 14 ค่ำ เดือน 7 แฮม 14 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี ตรงกับวันตี้ 16 เมษายน วันตี้ 16 เมษายน วันกดเสร็จ เป๋นวันพญาวัน พระสุริยะอาทิตย์เสด็จสถิตทิพยวิมานยังราศีเมษ ในเวลาก๋านได้ยามกลองบ่าย คือเวลา 14 นาฬิกา 40 นาที 12 วินาที อันนี้เป๋นวันเถลิงศกปี๋ใหม่ 2568 เคลื่อนไป 2569 ก็เข้ามาแตน นี้ต๋ามปกติปี๋ใหม่นะ เปิ้นบอกว่ายามนั้นจุลศักราชขึ้นมาแหมนึ่งตั๋ว เป๋นจุลศักราชได้ 1,388 ตั๋ว มะเมียฉนำ กัมโพชะพิสัย ไทยล้านนาภาษาว่าปี๋ลอยสะงะ หื้อได้ปากั๋นกระตำบุญหื้อตาน ตานเจดีย์ทราย ตานจ้อ ตานตุง ตานไม้ก๊ำสะหลี หื้อปากั๋นทำมังคละ กับวัดกับวา กับบ้านกับจอง กับหอกับเฮือน ปู๋จมปู๋จา สละสลง องศารูป พระพุทธรูป มหาเจติยะ พระธาตุ พระบท พระบาท ไม้สะหลี มิ่งเมือง มิ่งบ้าน แล้วก็อาฮัก เจนเมือง มิ่งเมืองต่างๆ เหล่าเนี้ย ต๋ามตี้เฮาได้ปฏิบัติ แล้วก็ปากั๋นดำหัว ดำหัวครูบาสังฆะ พระเจ้าพระสงฆ์ ดำหัวป้อแม่ ครูบาอาจ๋ารย์ เปื้อขอเตจะปารมี ขอศีลขอปอน หื้อบังเกิดเตจะมังคละ จะได้อยู่ดีมีสุขตลอดปี๋ตลอดไป อันนี้เป๋นกำตำนาย ปี๋นี้เศษ 8 จื้อว่ากิตติกาวสะ วอกปี๋ สิงคละ จิ้งจอก ฮักษาเดือน หนู ฮักษาป่า ป๋า ฮักษาน้ำ ตะกะสิริยักษ์ ฮักษาอากาศ กุมภัณฑ์ ฮักษาแผ่นดิน พระราชา หรือว่าพระราชา เป๋นใหญ่แก่คนตังหลาย วอก เป๋นใหญ่แก่สัตว์สี่ตี๋น นกไส้ เป๋นใหญ่แก่สัตว์สองตี๋น ไม้งิ้ว เป๋นพญาแก่ไม้ตังมวล ไม้หนุน เป๋นใหญ่กว่าไม้ต้น ไม้ตัน ไม้แมเป๋นใหญ่แก่ไม้ก๋วง ไม้แมนี่ไม้หยัง ต๋ามตี้เปิ้นเขียนนี่นะ พญาดอกเลาเป๋นใหญ่แก่หญ้าตังหลายตังมวล ผีเสื้ออยู่ตี้ไม้ ผีเสื้ออยู่ไม้ขวัญข้าวอยู่ไม้ข่อย จารถดินมีหลาย ต้นปี๋บ่มีฝน ก๋างปี๋มีนัก หัวหางบ่ค่อยมี ก็คือ ตังหัวตังหางบ่ค่อยมีฝน ก๋างปี๋จะมีฝน ดอกไม้ลูกไม้ดี ข้าวกล้า ข้าวกล้านาดอดี นาปี๋จะมีภัย ข้าวจะมีงวงน้อย นาปี๋นะ นาดอดี แต่นาปี๋ข้าวงวงน้อย ควงบ่นัก คนตังหลายสุขภาพ คนตังหลายอยู่สุขเกษมดี คนเกิดปี๋นี้มีรูปงาม เป๋นคนฉลาด จะมีจื้อมีเสียง ปี๋นี้นาคหื้อน้ำสี่ตั๋ว บันดาลหื้อฝนตก 200 หา ตกตี้มหาสมุทร 110 หา ตกในเขาสัตตบริภัณฑ์ และก็ป่าหิมพานต์ 77 หา ตกในมนุษยโลก 44 หา โอ้ ปี๋นี้ อันนี้เป๋นกำหนังสือตี้ เฮาหนังสือปี๋ใหม่ เมื่อก่อนเฮาได้ยึดถือปฏิบัติต๋ามปกติเนี่ย เป๋นฮีตเป๋นฮอยตี้ได้ปฏิบัติกั๋นมา ตุ๊ลุงก็เอามาอ่านหื้อฟังเน่อ ก่อนตี้จะเถิงปี๋ใหม่เนี่ย ก็ลองไปค้นคว้าไปอ่านผ่อ แล้วก็ ถ้าคนเฒ่าคนแก่นี่เปิ้นจะปฏิบัติเคร่ง แต่รุ่นใหม่ประเดี๋ยวนี้บ่ค่อยถือ บ่ค่อยฮู้ อันไหนเป๋นวันเน่า อันไหนเป๋นวันพญาวัน เปิ้นยี้หยังพ่อง แล้วก็เป๋นกรณีตี้ถกเถียงกั๋นมาก็ได้หลายปี๋มาละ เพราะอะหยัง คนเฮาว่าวันเดือนมันเคลื่อนคล้าย มันย้ายไป อย่างตี้ตุ๊ลุงเกยเอามาบอกหั้นน่ะ จากนี้ไปแหมกี่ปี๋ วันสังขาล่องจะเป๋นวันตี้เต้าใดเต้าใดน่ะ วันนี้ลืมไปครับ ได้ค้นเอามาสักกำ จากเมื่อก่อน เมื่อก่อนเฮาได้ยึดได้หันกั๋นมาก็คือ 13 14 15 13 สังขาล่อง 14 วันเน่า 15 วันพญาวัน เป๋นระยะเวลาหลายสิบปี๋ ประมาณ 50-60 ปี๋ก่ะ เกิดมาเฮาก็หัน แต่มาหลังๆ นี้ มันมีเปิ้นฮ้องว่าวันเดือนเคลื่อนคล้าย ราศีมันย้าย ก็จะมาเป๋นวันตี้ 14 เป๋นวันสังขาล่อง 15 จะเป๋นวันเนาและวันเน่า หรือวันเน่า 16 เป๋นวันเถลิงศกปี๋ใหม่ วันพญาวัน แล้วก็ได้มาหลายปี๋ละ เป๋น 10 ปี๋มานี้แล้วก่ะ ก็จะเกิดกรณีถกเถียงกั๋นมา นั่นก็คือแนวปฏิบัติ เพราะส่วนมากไปยึดเอาต๋ามตี้ปฏิบัติมา 13 14 15 แต่โหราศาสตร์ โหราจ๋ารย์ เปิ้นกึ๊ดเปิ้นคำนวณ อย่างเฮาจะสังเกตผ่อ บางเดือนกุมภา บางปี๋เดือนกุมภาพันธ์ก็มี 28 บางปี๋ก็มี 29 นี่คือจุดสังเกตนะ เพราะนั้นมันก็จะขยับขยายเคลื่อนคล้ายไป จากนี้ไปแหมหลายปี๋อยู่เน่อ สังขาล่องจะเป๋นวันตี้ 14 15 จะเป๋นวันเน่า 16 เป๋นวันพญาวัน ก็เกิดกรณีถกเถียงกั๋นเยียะ บางวัดก็เข้าถามกั๋นหรอก อันตุ๊เจ้าไปวัดวันตี้เต้าใด บางวัดก็ 15 นะก่ะ เจ้นป้อเจ้นแม่ปฏิบัติมาจาอั้น บางเตื้อก็เจ้นกูเกิดมาก็ 13 14 15 บางวัดก็ 16 มันก็เลยเป๋นกรณีตี้อยากมาถกเถียงกั๋นมาตลอด บางท่านก็ถาม ตุ๊ลุงในวังเหรอ เอาวันใด ก็เลยบอกว่า ตี้วัดวังสิงห์คำ ยึดเอาหนังสือปี๋ใหม่ ยึดเอาปักกะตืน ตี้ครูบาอาจ๋ารย์ได้ปฏิบัติมา ก็วันตี้ 16 เป๋นวันเถลิงศพ ก็มีก๋านทำบุญตักบาตร ตานเจดีย์ทรงดีไซน์อย่างต๋ามนั้น ส่วนศรัทธาจะมาวัดมาได้ตลอด ไม่มีปัญหา สะดวกสบายก็มาได้ แต่ว่าวันต้อนรับปี๋ใหม่ยึดเอาวันตี้ 16 เพราะอะหยังญาติโยมตังหลาย ฮีตประเพณีแนวปฏิบัติล้านนาเฮาถือมื้อจั๋นทร์วันดีนะ อันนี้ต้องแยกหื้อฟังเน่อ ถือมื้อจั๋นทร์วันดี จะขึ้นเฮือนใหม่ จะเผาผีจี่กระดูก จะกิ๋นแขกแต่งงาน ก็ไปหาฤกษ์หายาม ไปหาครูบาอาจ๋ารย์ ไปหาป้ออาจ๋ารย์ ไปหาตุ๊เจ้า ขอมื้อผ่อวัน แล้วต้านเหล่านั้นเปิ้นเอาอะหยังมาคำนวณล่ะ เปิ้นก็เอาปักกะตืน ตำรับตำรานั่นน่ะ มาหาฤกษ์ผานาทีหื้อ อันนี้คือแนวปฏิบัติเนี่ย ไปฟังดราม่าตุ๊ลุงเน่อ คือแยกแยะหื้อหันภาพว่ามันเป๋นจาใด เปิ้นก็เปิดผ่อ เออ วันนั้นบ่ดีเน่อ วันนี้แม้แต่อย่างไปเผาผีจี่กระดูกนะ เปิ้นก็จะเปิดนะ เก๊ากลองลองปืน ปืนดอก ปืนดาย มันเนี่ยไล่วันไป เออ วันนี้บ่ดีเน่อ เป๋นวันเก๊ากลองเน่อ วันนี้เป๋นวันยี่เปียงเน่อ เผาได้ก็บ่ได้ เปิ้นก็บอก เฮาก็ยึดต๋ามนั้นมา แต่อันเนี้ยปักกะตืนตั้งแต่โหนหลวง สำนักพระราชวังลงมา เปิ้นคำนวณแล้วว่าวันตี้ 14 เป๋นวันสังขารล่อง วันตี้ 15 เป๋นวันเนา 16 เป๋นวันเถลิงศพปี๋ใหม่ บอกตั้งแต่เวลาเคลื่อนคล้ายย้ายไปหมด ถ้าเฮายึดถือปักกะตืนนะ ยึดถือตำรับตำรา เฮาก็เอาต๋ามนี้ แต่ถ้าว่า เออ เป๋นอย่างนั้น วันไหนก็ได้ ก็ไป ปฏิบัติได้ ไม่ผิด ถ้าต๋ามหลักพระพุทธศาสนา เอาแยกกั๋นเน่อ ต๋ามหลักพระพุทธศาสนา พระพุทธองค์สอนว่า ฤกษ์ผานาทีวันนั่นน่ะ ดีหมด แต่ว่าตะวันก็ขึ้นตะวันออก ตกตะวันตก มี 24 ชั่วโมงเหมือนกั๋น วันนี้ก็เหมือนเดียวกั๋น วันเวลาบ่มีผิด บ่มีภัย แต่เฮา คนเฮาไปกำกับเปิ้น ไปแบ่งวันนั้นวันนี้ แม้แต่อย่างตี้เฮาว่าต้อนรับปี๋ใหม่ ส่งท้ายปี๋เก่าน่ะ ส่งมันก็ไป บ่ส่งมันก็ไป ต้อนรับเปิ้นก็มา บ่ต้อนรับเปิ้นก็มา เพราะมันหมุนไปต๋ามนั้น ต้องแยกกั๋นนะ แต่ของเฮานี่คือจารีตฮีตฮอยตี้ปฏิบัติมาตั้งแต่บรรพชนบรรพบุรุษ ตี้บอกว่าขึดนะ ขึดจามันจะเกิดขึ้น ฮีตตี้ปฏิบัติ เฮาก็ต้องปฏิบัตินะ อันนี้เอามาอู้มาจ๋านะ ตุ๊ลุงบ่วิเคราะห์อย่างนัก เอามาหื้อฮู้ว่ามันเป๋นจาใด เอามาอู้หื้อฟัง มาเล่าว่า เนี่ย มันก็จะถกเถียงกั๋นจะเยียะ ปี๋หน้าก็จะเอาจะเยียะ อย่างประเด็นนี้ตี้ก่ำลังเป๋นข่าว จะดำหัว สระเกล้าดำหัวผู้ว่าราชการจังหวัดนะ ตางสภาวัฒนธรรม หรือว่าตางวัฒนธรรม เปิ้นก็ว่าเยียะ ทำดี แต่ตางเครือข่ายวัฒนธรรม เปิ้นก็จะยึดเอาต๋ามปักกะตืน เปิ้นว่าบ่ดี ก็เลยเป๋นดราม่ากั๋นอยู่นะ ยังจะเอาจะได้หมดด้วย บางพ่องเปิ้นก็ว่าวันตี้ 16 เปิ้นเยียะก๋านละ มันมีคนนะ เปิ้นเอาคนว่า เปิ้นบ่เอาวันว่า แต่ตางเครือข่ายตางนักปราชญ์ราชบัณฑิต ผู้ตี้เปิ้นเกยยึดถือ เปิ้นก็ว่ามีก็จ้าง ใผจะมาบ่มา เอาเป๋นมงคล กั๋วมันขึดบ้านขึดเมือง นี่ เพราะนั้นก็ลองไปกึ๊ดพิจารณากั๋นเน่อ วันนี้เอาเรื่องราวของประเพณี เรื่องราวของปักกะตืน หลักต่างๆ ตี้ปฏิบัตินำมาอ่าน เอามาอ่านหื้อฟัง แล้วก็เสนอแนะเล็กๆ น้อยๆ ต๋ามภูมิปัญญาเน่อ ตุ๊ลุงบ่ได้มาคัดค้านใผ อย่างตี้บอกตะเกียะ เปิ้นถามวัดวังสิงห์คำก็ เมื่อศรัทธายึดถือวัน ยึดถือปกติ ก็เอาต๋ามนั้น ส่วนจะมาวัดบ่าใดเนี่ย ตั้งแต่มาได้ตลอด ตี้วัดวังสิงห์คำเนี่ยเปิดได้ตลอด แต่พิธีก๋าน เมื่อก่อนก็ เปิ้นก็มีกั๋นเยียะ ถ้าจะมาวันตี้ 13 14 15 ก็มา ตุ๊ลุงก็เปิดวัดหื้อ แล้วแต่ความเปิ้นฮ้อง แล้วแต่สะดวก แต่ว่าวันตี้ 16 เมื่อเจ๊า ก็จะฮับบิณฑบาต เถลิงศก ต้อนฮับปี๋ใหม่ ทำบุญเจดีย์ทรงดีไซน์ต่างๆ วันตี้ 15 ก็เปิด ศรัทธาเข้ามาใส่แล้วก็เมือได้ บ่ได้ขัดกั๋น แม้แต่ตุ๊เจ้าก็ยังแยงแยงกั๋นอยู่นะ เอาเต๊อะ ฮีตประเพณีอะนะ เนี่ย มันจะไปแย้งกั๋นไง เกิดแถมวันเปิ้นถาม เอ้า วันนั้นยังเป๋นวันเน่าอย่างเงี้ย เนี่ย มันจะแย้งกั๋นไปตลอด นี่ฝากไว้พิจารณาเอาเต๊อะเนาะ พิจารณาเอา แต่ถ้าถามตุ๊ลุง ตุ๊ลุงยึดถือตึงหลักพระพุทธศาสนา นะ แล้วก็ตึงปกติต่างๆ ตี้ครูบาอาจ๋ารย์ได้ปฏิบัติมา เฮาถึงอยู่ดีมีสุขกั๋นมาโดยตลอด แต่ถ้ามันขัดแย้ง อันนั้นแหละคือขึดนะ คนนึ่งจะเอาอย่างนึ่ง คนนึ่งจะเยียะอย่างนึ่ง อันนี้เรียกว่าขึด แต่ถ้าเยียะพร้อมกั๋นไปหมด มันก็บ่มีหยัง บ่ว่าจะเป๋นระดับบ้าน ระดับวัด ระดับใดก็ต๋าม ถ้ามันตกลงปงใจ๋กั๋น ปฏิบัติเป๋นแนวเดียวกั๋น สิริมงคลเกิดขึ้น แต่ถ้าว่ามันแย้งกั๋นนะ อันนั้นขึด แตกแยกกั๋นละนะ คิงจะเยียะ คิงก็เยียะไปแล้ว หาบ่เยียะ คิงจะเยียะไปแล้ว คิงก็เยียะไปแล้ว กุ้มไปนะ อันเนี้ยขึดนะ ฝากไว้หื้อกึ๊ดเนาะ ลองเอาไปกึ๊ดพิจารณาผ่อ ถามตุ๊ลุง ตุ๊ลุงก็เอาต๋ามเนี้ย เพราะว่าเฮาปฏิบัติมาต๋ามครูบาอาจ๋ารย์ ต๋ามตี้เปิ้นนี่มาสืบกั๋นมาตั้งแต่บรรพชน ฮีตครองของบ่าเก่า เพราะว่าบ่ละของเก่า บ่เมาของใหม่ ผสมประสานไป อันไหนตี้มันใจ๊ได้ ก็ปรับประยุกต์ใจ๊ไป แถมอันนึ่งญาติโยมตังหลายลองสังเกตผ่อ กู้หอเฮือนดี วัดวาเจริญก้านกุง รุ่งเรืองดี เมื่อก่อนนี่ เผาศพสังฆะครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ มีบ่ เปิ้นเผาเมื่อคืน มีโล มันก็ละมาบ่กี่ปี๋มานี่โล เมื่อก่อนเนี่ยก็ลากผาสาทไปเสร็จเรียบร้อย ได้เวล่ำเวลา ตอดผ้าตอดหยังเสร็จ เปิ้นก็ลวดประชุมเพลิงหรือว่าเผา ป้ออุ๊ยแม่ป้าศรัทธาตายกตายิกาตี้เปิ้นไปก็ได้ไปส่งสการ ไปฮ่วมเผา แต่บ่าเดี่ยวนี้ลองผ่อ เผาหลอก เนี่ย มันเริ่มมีมาแล้วนะ เผาหลอก เผาจริง ศพแรก บ่มีใผว่า ศพตี้สอง บ่มีใผว่า เอาเข้าเข้าก็เลยยึดปฏิบัติมา บ่าเดี่ยวเผาศพพระเจ้าพระสงฆ์ ตุ๊เจ้าพระนาง เดี๋ยวเปิ้นเผาเมื่อคืนน่ะ เผาเมื่อคืนหมด มีก๋านแสดง มีหยังสะปะ พลุตะไลไฟพะเนียง ปะโต้ คนก็มาตุ้มปั่มปุ้มปั่มเนี่ย กว่าจะได้เผาได้ เดี๋ยวก็รถดับเพลิง ฉีดน้ำ เอาน้ำปุ้งเข้าไป เนี่ย อาจ๋ารย์เบียร์พ่อง ครูบาเจ้าของปราสาทเปิ้นจะคุมเพลิงน่ะ ก่อนจะเผาก็ปะโต้ อือกะโลงพ่อง ขอขมาพ่อง สะปะสะปัน ถามว่าผิดไหม มันก็บ่ผิดนะ มันจะเป๋นเปลี่ยนฮีตไปนะ ต๋ามตี้ปฏิบัตินะ มีก๋านแสดงอันโน้นนี่นั่น มีขน มีสะปะ เมื่อก่อนนี่มีโล งานศพฟ้อนเล็บอะ คนแยกแยะกั๋นมาอย่าง งานถ้าได้ยินฟ้อนเล็บ เฉพาะงานมงคล งานปวยหลวงอย่าง บ่าเดี่ยวว่างานศพก็มีตึงฟ้อนเล็บ เอาเข้า เอาเข้า บางเตื้อก็คนนั้นชอบรำวง อันนั้นชอบมวย อันนี้ชอบนี้ คนต๋ายเพราะชอบเนี่ย เมื่อบ่มีใผติ บ่มีใผปราม สิ่งเหล่านี้มันก็เลยเป๋นค่านิยมตี้มันเกิดขึ้นมา ผิดบ่ผิดนั้นตุ๊ลุงว่าเนาะ ลองเอาไปวิเคราะห์เอาคนเดียว เนี่ย เปิ้นเถิงทำนายว่า ไปเหี่ยวไปจ๊าจะม่วนเหมือนปอย เข้าไปเหี่ยวก็เปิดเพลงแดนซ์เพลงเต้นกั๋นเนี่ย มีความเศร้าความโศก ถามว่าผิดไหม ผิดบ่ผิด ตุ๊ลุงก็บ่ฟันธงเน่อ อันนี้เอามาอู้จ๋าหื้อฟัง ว่าจารีตฮีตฮอย ประเพณีต่างๆ น่ะ จะไปเอาใหม่ล้ำไป จะไปละของเก่าก็บ่ดี ตึงเก่าตึงใหม่ เอามาปรับมาประยุกต์ใช้ จะไปหื้อมันขืด ถ้ามันขัดแย้ง ย้อนแย้งกั๋นแล้ว อันนั้นขืด มันขืด ก็เดี๋ยวก็จะแบ่งพรรคแบ่งพวก เป๋นก๊กเป๋นเหล่า เป๋นอย่างนี้ เริ่มเกิดจากสิ่งเหล่านี้ ความเห็นไม่ตรงกั๋น น่ะคือขืด ก็ฝากไว้ในโอกาสปี๋ใหม่จะมาเถิงนี้แล้วเน่อ แถมบ่กี่วันก็จะเถิงปี๋ใหม่ ปี๋ใหม่ให้มีอะไรใหม่ๆ แก้ไขให้มันดีขึ้น ปรับปรุงให้มันดีขึ้น ฝากเป๋นข้อคิดกับทุกท่านในวันนี้ตวย เข้าสู่โหมดท้ายรายก๋านเน่อ วันนี้ก็เจิญจวนญาติโยมร่วมทำบุญอายุวัฒนมงคลของหลวงปู่แล้วกั๋นเนาะ 80 ป๋ายละ พระครูประภัสสุตกิจ ตี้วัดหม้อคำตวงเน่อ ตะวาเปิ้นมีพิธีสะเดาะเคราะห์ทักษิณา วันนี้มีพิธีสืบโหราชะต๋า ก็ประชาสัมพันธ์เจิญจวนญาติโยมไปร่วมกั๋น แล้วก็ตี้วัดแม่โจ้ บ่ฮู้เปิ้นเผาวันไหนเน่อ แต่ฮู้ว่าเปิ้นจะมีก๋านประชุมเพลิงศพของท่านพระครูวัดแม่โจ้สันทราย ก็ติดต๋ามข่าวสาร เพราะตุ๊ลุงฮู้ แต่ว่าวันเผาวันใดบ่ฮู้ บ่ได้ฮู้ก๋ำหนดก๋านเปิ้น ตลอดจ๋นช่วงนี้งานปอยหลวงต่างๆ ก็ยังมีอยู่ ก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น ขอต้อนรับ ถวายก๋านต้อนรับและเจริญปอนต้อนรับตางหน้าจอก่อนเนาะ ต๋อนนี้ต้านเจ้าต้านพระครูวิมลรัตนวัฒน์ มหาพรหมวิมลวัฒน์ วัดพวกจ๊างจอกปอก พวกจ๊างเงินปอใส่ล้อลากเลน ขอบคุณเน่อ เปิ้นเข้ามาเป๋นก๋ำลังใจ๋ต้านเจ้า โอ้ นักพัฒนา นักเสียสละ พัฒนาวัดวาอาราม ได้เป๋นอย่างดี ผ่อติดต๋ามในเฟซของเปิ้น ขอบคุณวันนี้ เจริญปอน ต้านพระครูจันทสรการ นี่ก็ตุ๊ปี้โต้ง นักเทศน์เสียงทอง แห่งวัดทุ่งหมื่นน้อยสันทราย ใก้ๆ กับวัดแม่โจ้นะ ตุ๊ลุงบ่ได้ไปกิ๋นตวย ว่าเล่นไปแล้วเนาะ วันนี้ นี่นักเทศน์เสียงทอง ลูกศิษย์ลูกหาเข้ามา ก็ถวายก๋านต้อนรับตวย เจริญปอนโยมเกียงคำ รุ่งไพโรจน์ โยมปี้เกียงคำ รุ่งไพโรจน์ เจริญพรคุณโยมสุพรรณี เจริญพรโยมปี้อัญชลี คำกิตติ เจริญพร เจริญพรโยมปี้สุพัฒน์ หินเกย คุณโยมชนจันทร์ ซอนคำ โยมแม่สุปราณี โรมา อันนี้ใผ ปี้อ้ายนครรังสรรค์ เจริญปอนโยมแม่จันสาย แปงหลวง เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ เจริญปอน พิทอาจารย์ ปู่จารย์เสียงทอง ด็อกเตอร์อินสม เตปิน โยมแม่นวลสิริ หินเขียว เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว โยมแม่อรพิน ใจธิกร โยมเนี่ยวันเพ็ญ แล้วก็ป้อสุวรรณ อินใหญ่เนาะ วันนี้ตกหล่นไปจะได้ สุมาอภัยตวย โละ วันนี้เสียงทองเข้ามาก่อนเปิ้น จัดรายก๋านอยู่เน่อ ปู่หนานเพชร อย่างจะฮอมสังฆทานกะ เดี๋ยวก็ว่าเข้ามาเน่อ ครับผม ขอบคุณครับ ปู่จารย์วัดตามะอิโทรมาอย่างบ่ฮู้ แทนนิมนต์อย่างสักอย่าง ก็ขอบคุณตวยเน่อ ก็งานปอยหลวงวัดวังสิงห์คำ เปิ้นหมั้นก็ไว้แล้ว ใก้เข้ามา เหลือเวลาแถมประมาณ 40-50 วัน ก๋ำหนดก๋านตุ๊ลุงได้แจ้งมาเน่อ งานทำบุญกิ๋นใหญ่ตานหลวงเฉลิมฉลองกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ก๋ำหนดก๋านตั้งแต่วันตี้ 13 14 15 16 17 พฤษภาคมเน่อ วันตี้ 13 วันตี้ 7 วันตานจ้อตานตุง วันตี้ 13 บ่าย 3 โมง ประกอบพิธีทักษิณาทานอุทิศกุศลหื้ออดีตเจ้าอาวาส พระเจ้าพระสงฆ์ คณะกรรมการ ไวยาวัจกร ศรัทธาคุณูปถาก ผู้มีพระคุณต่อวัด วันตี้ 14 เป๋นวันโอกาสหยาดน้ำหมายตานกุฏิสงฆ์องค์หลวง นิมนต์พระสังฆเถระเจ้าเจริญพุทธมนต์ วันตี้ 15 เป๋นวันตกแต่งดาครัวกิ๋นครัวตานศรัทธาตี้บ้าน ฮอมกิ๋นฮอมตานกั๋น 16 17 วันเสาร์วันติ๊ดตี้ 16 17 เป๋นวันแห่เครื่องไทยตาน หัววัดหัววา ศรัทธาตังหลายเข้าฮ่วมทำบุญเนาะ ก็บอกบุญเจิญจวนญาติโยมศรัทธาเฮาตวย ก็ขอขอบคุณต๋ามตี้ตุ๊ลุงได้ประชาสัมพันธ์เจิญจวนร่วมบุญเป๋นเจ้าภาพสังฆตานเนาะ สังฆตานถวายพระเถระ จ๋ำนวนประมาณ 150 ชุด ชุดละ 2,500 บาท สังฆตานไทยตานฮับหัววัดตี้เปิ้นมากิ๋นฮ่วมกั๋นเติงประมาณ 350 วัด วัดละ 500 บาท ก็ขอบคุณกับดอกเตอร์อินสม เตปิน หรือว่าปี้หนานอินสม เจ็ดสี ร่วมเป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด หัววัดหนึ่งวัด รวมเป๋นปัจจัย 3,000 บาท ป้อสมานแม่จันทร์ อาจ๋ารย์ดลชัย ยาวิชัย ฮับเป๋นเจ้าภาพหัววัดหนึ่งวัด 500 บาท โยมปี้สมพร รัตนัง หรือโยมปี้ชิดชบา ป่าเหมือดสันทราย เป๋นเจ้าภาพหัววัดสองวัด 1,000 บาท โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ เป๋นเจ้าภาพสังฆตานชุดใหญ่ 12 ชุด เป๋นเจ้าภาพฮับหัววัดแถม 21 วัด เจ้าภาพจ้อตุงตวย รวมเป๋นปัจจัย 50,000 บาท โยมแม่ปราณี พยัคฆหพล หัววัดหนึ่งวัด 300 บาท โยมวิมล โยมปี้หมอมัทนา โยมนับประคัน อำพันธ์ หัววัดหนึ่งวัด 500 บาท โยมป้อสีโบ โยมแม่ฟองนวล คำปัน พร้อมครอบครัว สังฆตานชุดใหญ่สามชุด อุทิศกุศลไว้ไปหน้าหนึ่งชุด อุทิศกุศลหื้อป้อสิงห์คำ ใจแก้ว หนึ่งชุด อุทิศกุศลหื้อแม่อุสุ ใจแก้ว หนึ่งชุด รวมเป๋นปัจจัย 7,500 บาท แล้วก็ร่วมทำบุญทรายแหม 100 โยมแม่บุญปั๋น มีงาน ใจสถาน ร่วมเป๋นเจ้าภาพหัววัดสามวัด โยมแม่ครูเหรียญทอง จันที ร่วมเป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด แล้วก็โยมแม่สุวรส ใจโต ฮับเป๋นเจ้าภาพหัววัดหนึ่งวัด โยมปี้หนานจรัญ ปิยะจันทร์ ดอยซิว เป๋นเจ้าภาพหัววัด เป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด ก็อนุโมทนาบุญขอบคุณกับทุกท่านเนาะ ใผจะร่วมโมทนาบุญกับตุ๊ลุง กับศรัทธาวัดวังสิงห์คำ แล้วก็มีโยมป้อสวิง โยมป้อสวิง โยมแม่ยอด เรือนใส ก็เป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด อันนี้เป๋นเจ้าภาพตี้ฮับจ๋ำนวนค้างหำนักอยู่ แล้วก็มีญาติโยมตี้ปู๋จาไม้ก๊ำปี๋ใหม่ อันนี้ก็อย่างตี้ตุ๊ลุงได้บอกไปเนาะ ต๋ามออเดอร์ ต๋ามตี้เปิ้นสั่ง ปี๋นี้เนื่องจากมีภารกิจนัก ก็มีเจ้าภาพตี้เปิ้นเกยยึดปฏิบัติปู๋จาไม้ก๊ำ อย่างตี้บอกไปตะกี้นะ ปี๋ใหม่ เพื่อความอยู่ดีมีสุข ก๊ำจะต๋าอายุสืบไปเป๋นปี๋เป๋นปี๋ ปี๋ก่อนๆ นั้น 100 กว่าเล่ม ปี๋นี้ก็เอาต๋ามตี้เปิ้นออเดอร์สั่งมา เพราะว่าเวลาบ่ค่อยมี ก็มีโยมแม่จันทร์เพ็ญ ใจคำ นางสาวพิมนารา ใจสุรชัย นายพยงศักดิ์ ใจคำเนาะ นี้เป๋นเจ้าภาพไม้ก๊ำสลีหนึ่งเล่ม ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ เป๋นเจ้าภาพไม้ก๊ำสองเล่ม อุทิศไปหน้าหนึ่งเล่ม อุทิศกุศลหื้อป้อสิงห์คำ แม่สุ ใจแก้ว หนึ่งเล่ม โยมปี้อัญชลี คำกิติ หนึ่งเล่ม โยมปี้วัลภา ภูลสุภา หนึ่งเล่ม แม่ปราณี พยัคฆหพล หนึ่งเล่ม โยมวิมล โยมปี้หมอมัทนา อำพันธ์ โยมนัทประคัน อำพันธ์ หนึ่งเล่ม แม่ศรีจันทร์ คำปัน หนึ่งเล่ม แล้วก็มีแม่บุญปั๋น ปี้จงรัก มีงาน หนึ่งเล่ม ป้ออนันต์ แม่สุราง มาสา อันนี้ต้องเป๋นเจ้าภาพหัววัด วัดหลวงหนึ่งวัด แล้วก็ไม้ก๊ำหนึ่งเล่ม นี่เปิ้นมากิ๋นมาตานโดยตลอดนะ ป้ออนันต์ แม่สุราง มาสา พร้อมครอบครัว แม่ครูเหรียญทอง จันที พร้อมลูกหลาน เป๋นเจ้าภาพไม้ก๊ำหนึ่งเล่ม ฮอมทราย 400 ตุงแหมหนึ่งตั๋ว รวมเป๋นปัจจัย 1,000 บาท แม่สุวรส ใจโต ร่วมเป๋นเจ้าภาพไม้ก๊ำหนึ่งเล่ม ไม้ก๊ำต๋อนนี้ได้ 13 14 เล่มนะ ก็ทำไปต๋ามออเดอร์ตี้สั่งเนาะ มีใผจะปู๋จาก็ยังสั่งมาได้อยู่ ก็จะได้หื้อญาติโยมเปิ้นทำไว้ ตุ๊ลุงก็ดูแลอยู่ บ่ใจ้ว่าป่อยนะ ก็ดูแลประดับตกแต่งหื้ออย่างตี้เฮาเกยปฏิบัติมา นี่ก็ขอบคุณทุกท่านเนาะ ตี้ได้ติดต๋ามฮับฟังฮับชมรายก๋านมา แล้วก็ร่วมโมทนาบุญกับตุ๊ลุงมาโดยตลอด ในส่วนตี้จะฮ่วมบุญกุศลสังฆทานหัววัด สังฆทานถวายพระเจ้าพระสงฆ์ สามารถแจ้งความจำนงได้ตลอดเนาะ เอา เปิดหน้าจอ หน้าไมค์แหมสักสายสองสาย ทดเวลาบาดเจ็บ ต๋อนนี้เวลาตางสถานีก็เคิ่งล่วงเลยมาละ ใผจะอู้จะจ๋ากับตุ๊ลุงเข้ามาได้เนาะ 0817836540 เจริญปอน โยมจะฮับไม้ก๊ำนึ่งเล่มเจ้า โยม โยมปี้ โยม เดี๋ยวก่อน วาลี อินทกุล เดี๋ยวถ้ามันนักก็แจ้งหลังไมค์เนาะ เพราะเวลาต๋อนนี้หมดอะ เล่มเดียวเจ้า วาลี อินทกุล นึ่งเล่ม เดี๋ยวก่อน รอแป๊บ เจ้า ทั้งจด ทั้งเขียน ทั้งบรรยาย โยม วาลี เจ้า โยมวาลี ลี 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 ตั๋วไหนเนี่ย รอเรือ รอลิง รอเรือเจ้า รอเรือ รอเรือสระอี อินทกุล เจ้า อินทกุล เจ้า นึ่งเล่ม จะหาหื้อแหมเจ้า เอาเลยต๋ามสบาย ขอบคุณหลายๆ เซาะยอดปอยหลวงเขาตวย เจ้า สาธุนะปี้เนาะ เจ้า สาธุเจ้า สาธุ ขอบคุณอนุโมทนาบุญเนาะ กับโยมปี้ โยมวารี อินทกุล นี่ก็เป๋นเจ้าภาพไม้ก๊ำนึ่งเล่ม อ้าว สายต่อไป ใผจะอู้ตวยแหม 0817836540 วันนี้ทดเวลาบาดเจ็บมาหลายนาทีเนาะ มีไหมตางบ้านตางจอง ส่วนตางหน้าเว็บหน้าจอ ใผจะมีอันใดจะคอมเมนต์ไว้เนาะ เดี๋ยวตุ๊ลุงก็จะได้ไปอ่านมาลูน 0817836540 มีไหม ถ้าบ่มีก็จะได้ร่ำได้ลากั๋นแล้วเนาะ เวลาล่วงเลยมานักแก่ วันนี้เนาะ ตี้บ้านเนี่ย เจียงแสน เจียงแสนบ่อหิน นั่นนะกะ เจียงแสนบ่อหิน ปะกั๋นในงานศพของแม่คำแปงบำรุงเนาะ ศพแม่คำแปงบำรุง บ้านเจียงแสนบ่อหินกะ วันนี้เปิ้นนิมนต์ตุ๊ลุงไปเตสน์ ก็จะไปฉลองศรัทธา ปะกั๋นเนาะ ใผอยู่ละแวกกะหั้นก็ไปฮ่วมบุญกุศล หรือว่าจะปกสตางค์ไปฮ่อมกั๋นทำ ไปฮ่อมสังฆทานตุ๊ลุง มามันไก๋ ไปฮ่อมปู๊นได้เนาะ เอาละเนาะ มีใผอู้เข้ามาละ เวลาหมด หมดเวลาแล้ว เลยเวลามา 5 นาทีละ ก็ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันว่าง ปะกั๋นใหม่ในวันต่อไป วันนี้ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธาสาธุชนตังหลาย อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง ปรารถนาสิ่งนึ่งประก๋านใดเป๋นไปโดยชอบประกอบด้วยธรรม สมดังกำมักกำผาถนา เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ